大家好啊，我哋係 TaylorMade。隨住醫學嘅不斷進步，癌症治療已經形成相對成熟嘅多元體系，手術、化療、靶向治療、免疫治療等方式。例如靶向治療能夠針對特定基因突變，精準攻擊癌細胞，減少對正常細胞嘅損傷；免疫治療就能夠調動人體自身嘅免疫系統對抗癌症，為部分晚期患者帶嚟長期緩解嘅可能。不過，目前癌症醫療仍然存在一啲挑戰，高達45%嘅患者首次醫療無效，陷入試藥無效更換方案嘅循環。就好似肝癌患者，醫療成敗會直接導致生存率嘅巨大落差，而且傳統靶向治療3到6個月嘅試藥週期，都可能錯過寶貴嘅抗癌黃金時間。最近有一種技術可能會對癌症醫療有革命性嘅作用，嗰個就係類器官技術。類器官技術簡單嚟講就係體外迷你腫瘤，核心優勢在於來源於患者，服務於患者。通過採集患者少量腫瘤樣本，喺實驗室模擬人體生理環境培養，最終形成同體內腫瘤基因特徵功能高度一致嘅立體組織。同傳統細胞培養動物模型相比，佢最大嘅亮點係可以還原腫瘤嘅異質性，即係腫瘤內唔同細胞嘅差異。呢個係傳統模型難以實現嘅。正因為咁，類器官能夠精準反映患者個體對藥物嘅真實反應，從而實現體外無創試藥，為解決傳統醫療嘅試藥困境提供咗新方向。TaylorMade 將類器官技術打造成為先試後醫先導計劃，一套有效率且規範嘅醫療流程，適用於肺癌、乳腺癌、結直腸癌等多種實體瘤患者。咁成個流程最快30日就可以完成。核心做法係通過採集少量腫瘤樣本，培養類器官，同步測試12種臨床常用抗癌藥，出具精準醫療報告，最終協助患者同醫護團隊對接醫療。呢個流程彌補咗傳統醫療依賴經驗制定方案嘅局限，唔使再俾病人親自試藥承受副作用，仲可以將3到6個月嘅試藥週期縮短至30日，為中晚期患者爭取更多黃金治療時間。目前團隊仲喺度持續優化流程，目標係將週期進一步縮短到22日。類器官技術同 TaylorMade 嘅精準流程，實現個體化精準醫療，令到癌症醫療方案從憑經驗判斷升級為靠客觀數據講嘢，唔單止可以提升首次醫療嘅成功率，減少患者因無效試藥承受嘅身體負擔，仲可以慳到無效治療所帶嚟嘅經濟壓力。未來 TaylorMade 會結合 AI 技術，快速篩選更多潛在有效藥物，為晚期患者帶嚟更多醫療嘅希望，進一步推動癌症醫療領域嘅發展。從成熟嘅傳統醫療到精準嘅類器官技術，癌症醫療一直都喺度進步。類器官技術為抗癌之路帶嚟咗新嘅可能，等精準醫療觸手可及。下期我哋會講下癌症手術醫療，手術開刀又分為邊幾種，同埋係咩樣嘅癌症會適合手術醫療。